ގއ. މާމެންދޫ އިންޖީނުގޭގެ އާ އިމާރާތް ހުޅުވުމަށް ބޭއްވި ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ފެނަކައިގެ ސްމާޓް މީޓަރުގެ ޚިދްމަތްވެސް އިފްތިތާޙުކޮށްދެއްވާފަ. މިއީ ފެނަކައިގެ ޚިދްމަތްތައް ޑިޖިޓަލައިޒް ކުރުމުގެ ގޮތުން ތައާރަފްކުރި ޚިދްމަތެއް. މި ޚިދްމަތާއެކު ގޭބިސީތަކުގަ ކަރަންޓު ބޭނުންކުރާ މިންވަރު ފަސޭހައިން ބަލާލެވޭނެ. 1500އަށްވުރެ ގިނަ މީހުން މިހާރު ދިރިއުޅެމުން އަންނަ މާމެންދޫގަ މީގެ ކުރިން ކަރަންޓުގެ ޚިދްމަތް ފޯރުކޮށްދެމުން އައިސްފަވަނީ ޖާގައިގެ ގޮތުން ކުޑަ 23 އަހަރުވެފައިވާ އިންޖީނުގެއެއްގަ. ވޭތުވެދިޔަ 23 އަހަރުގެ ތެރޭގަ ރަށުގެ އިންޖީނުގެ 24 ސަރަހައްދަކަށް ބަދަލުކޮށް ޚިދްމަތް ދެމުން އައި. އޭރުވެސް އިންޖީނުގެއިން ކަރަންޓު ދެމުން އަންނައިރު ކަޅުބޯ ދުމުގެ އަސަރާ އަޑުގަދަވުމުގެ މައްސަލަ ރައްޔިތުންނަށް ކުރިމަތިވި. މި ބޮޑު ތަކުލީފުން ރައްޔިތުން ސަލާމަތްކުރުމަށްޓަކާ ސަރުކާރުން ފެނަކަޔާ ހަވާލުކުރީ އިންޖީނުގެ މީހުން ދިރިނޫޅޭ ސަރަހައްދަށް ބަދަލުކުރުމަށް. އެގޮތުން މާމެންދޫގެ އާ އިންޖީނުގޭގެ ބިންގާ 2019 ވަނަ އަހަރު އަޅާ މިހާރު މިވަނީ ޚިދްމަތްދޭން ފަށާފަ. މާމެންދޫގެ އާ އިންޖީނުގެ ހުޅުވުމަށް ބޭއްވި ރަސްމިއްޔާތުގަ ފެނަކައިގެ މެނޭޖިންގ ޑިރެކްޓަރ ސައީދު ވިދާޅުވީ، ޒަމާނީ ވަސީލަތްތަކާއެކު އިންޖީނުގެއާ ނެޓްވޯކް ޤާއިމްކުރެވިގެން ދިޔުމަކީ ލިބުނު ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް ކަމަށް. އަދި މި ހިތްހަމަޖެހުން ލިބުނީ އިޚްލާޞްތެރި ނިޔަތަކާއެކު އޯގާވެރި ހިތެއްގެ ވެރިޔަކު މި ޤައުމުގެ ރައީސަކަށް އިޚްތިޔާރު ކުރެވުނީތީ ކަމަށް ސައީދު ވިދާޅުވި. މިރަށު ރައްޔިތުންގެ އާދޭހަކީ މިރަށުގަ ތަރައްގީގެ އެއްވެސް ކަމެއް ކުރެވޭކަށް ނެތޭ، ކަރަންޓެއް ނުލިބެޔޭ، ރަށުގަ އެކޮޅަށް ނުލިބޭ، މިކޮޅަށް ނުލިބޭ، ފާޚާނާގެ ނިޒާމެއް ނެތޭ، އިރުވަޔަށް ވަޅެއް، ހުޅަނގަށް ވަޅެކޭ ބަހައްޓަން ޖެހޭނީ، މީރު ފެންފޮދެއް ނުލިބޭ. ރައީސް އިބްރާހިމް ޞާލިޙުގެ ސަރުކާރުން ގާއިމްކޮށްދިން، ކަށަވަރު މި ކޮށްދިނީ، ތިޔަ ބޭފުޅުންނަށް މި ތިން ކަންތައް ވެސް މިރަށުގަ ޔަގީންކަމާ އެއްކޮށް، ރަށުގެ ތަރައްގީއަށް އެއްވެސް ހުރަހެއް ނެތި. އަޅުގަނޑު ވަރަށް ޔަގީންކަމާ އެއްކޮށް ބުނަން، މި އިމާރާތް ކުރެވުނު އިންޖީނުގެއާ ނެޓްވޯކުން މިރަށުގެ ރައްޔިތުންގެ އުމްރާނީ ތަރައްގީއަށް ކިތަންމެ ބޮޑު ޕްރޮޖެކްޓެއް، ކިތަންމެ ގިނައިން ކަރަންޓު ބޭނުންކުރަން ޖެހުނަސް އެއްވެސް ދަތިކަމެއް ނެތި ދެވޭނެ ހުރިހާ މަގެއް މިތާގަ ވާނީ ފަހިވެފަ. މާމެންދޫގަ އަލަށް އިމާރާތްކުރި އިންޖީނުގެއަކީ ކުރީގެ އިންޖީނުގެއާ ބަލާއިރުވެސް ޖާގައިގެ ގޮތުން ތަނަވަސް އިމާރާތެއް. އެގޮތުން އިންޖީނުގެ ކުރީގެ ބޮޑުމިނަކީ 89 އަކަމީޓަރު. ނަމަވެސް އާ އިންޖީނުގެ ބޮޑުމިނަކީ 206 އަކަމީޓަރު. ކުރިން އެރަށުގަ ހުރީ 1000 ކިލޯވޮޓްގެ ޖެންސެޓް ކެޕޭސިޓީ. ނަމަވެސް އާ އިމާރާތާއެކު 1400 ކިލޯވޮޓްގެ ކެޕޭސިޓީގެ އިންޖީނު ވަނީ ބަހައްޓާފަ. އާ އިންޖީނުގެ ޑިޒައިން ކޮށްފައިވަނީ 600 ކިލޯވޮޓްގެ ތިން ޖަނަރޭޓަރު ސެޓު ބެހެއްޓޭ ގޮތަށް ކަމަށް ފެނަކައިން ވިދާޅުވޭ. އަދި 800 ކިލޯވޮޓްގެ އެއް ޖެންސެޓް ބެހެއްޓޭނެ ކަމަށް ފެނަކައިން ވިދާޅުވޭ. އާ އިންޖީނުގޭގަ ޑެކް ރޫމަކާ ކޮންޓްރޯލް ރޫމް، ވޯކްޝޮޕް، ސްޓޯ، ޕެންޓްރީ، ފާހަނާ، ޗިމްނީ، ޑޭ ޓޭންކް އަދި ޑީސަލް ޓޭންކް ހުންނާނެ. ގއ. މާމެންދޫގަ އާ އިންޖީނުގޭގެ މަސައްކަތް ކޮށްފައިވަނީ ޓިކްޓެކް އިންވެސްޓްމަންޓާ ހަވާލުކޮށްގެން. މި މަސައްކަތަށް 5 މިލިއަނަށްވުރެ ގިނަ ރުފިޔާ ވަނީ ޚަރަދުކޮށްފަ.